อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิเนาะ บ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 13 เนาะพี่น้อง เฮาก็มาเบิ่งผลมันออกนำกันเนาะครับเนาะ สำหรับงวดวันที่ 13 เนาะพี่น้องเนาะ ข้างบนออก 786 ข้างล่างออก 37 ข้างบน 786 เนาะ ข้างล่าง 37 มันก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ตัวเจาะเนาะ 86 68 เนาะ สำหรับข้างล่าง 37 เนาะ เข้าเด่นเจาะบ่เข้าพี่น้อง นี่ ไผเป็นสายรูดสายวิ่งก็ได้บนได้ล่างเลยเนาะพี่น้องเนาะ นี่ สำหรับแนวทางเฮาเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 16 มีนา 69 เด้อพี่น้องเด้อ บัดนี้ ไปกันต่อเนาะครับเนาะ ตามกันต่อเลยพี่น้อง งวดวันที่ 16 มีนาเนาะ แล้วก็หวยรัฐบาลนำเนาะพี่น้องเนาะ ออกมื้อเดียวกันเลยเนาะพี่น้อง สำหรับแนวทางเนาะครับเนาะ วันที่ 16 16 มีนาเนาะ 69 หวยลาวพัฒนาเด้อพี่น้องเด้อ นี่ เบิ่งนำกันเนาะ สิได้เด่นตัวใดเนาะครับเนาะ สำหรับงวดนี้ มันออกเมื่อคืนนี่เนาะ 09 09 37 86 19 27 33 67 มันก็ได้เด่นตัวเก่าแล้วพี่น้อง ได้เด่น 6 กับ 7 เนาะ แต่ว่าสูตร 2 เนี่ยเด่น 9 กับ 0 เนาะพี่น้องเนาะ เด่น 6 กับ 7 ปัดว่าเด่นตัวเก่าเนาะพี่น้องเนาะ แต่ว่าสำหรับเด่น นี่คือคลิปแรกเนาะ คลิปแรกสิให้สูตรนี้ไปก่อนเนาะพี่น้องเนาะ คลิป 2 จะสิมาให้อีกสูตรหนึ่งเนาะ ก็เอาไปเปรียบเทียบกันเบิ่งเด้อพี่น้องเด้อ สำหรับแนวทางเนาะครับเนาะ สำหรับเด่นเนาะ เด่น 9 กับ 0 ครับ จับคู่เนาะครับเนาะ 2 6 4 8 2 6 4 8 9 92 93 01 02 03 98 08 กันไว้สองคู่เด้อพี่น้อง 98 กับ 08 เนาะครับเนาะ สำหรับเด่นให้เด่น 9 พี่น้อง นี่ก็คือแนวทางเนาะครับเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 16 มีนา 69 เด้อพี่น้องเด้อ นี่ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้อง อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดี ลืมให้สามโตพี่น้อง สำหรับสามโตเม็ดเดียวเนาะพี่น้อง 904 ในนี้บ่มี 04 เด้อครับเด้อ นี่ แต่อย่าลืมตัดเล่นนะครับเนาะ สำหรับ 04 เนาะ 3786 สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ